రోజు వచ్చేవాడు ఈ రోజు రాలేదేంటి? అసలు వస్తాడా రాడా? ఒక అమ్మాయి వెనకాల అబ్బాయి నడిస్తే అది ఫాలో అవుతుంది. అదే అబ్బాయి వెనకాల ఒక అమ్మాయి నడిస్తే ఎవరికి డౌట్ రాదు. ఏమో అనుకున్నా కానీ నీకు చాలా తెలుసు. ఏం చేస్తాం, మా ప్రాబ్లమ్స్ మాకు ఉంటాయి. The number you are calling is currently switched off. మీరు కాల్ చేస్తున్న నంబర్ స్విచ్డ్ ఆఫ్ గా ఉంది. నేను ప్రేమించుకుని కొద్ది రోజులైనా నేను తనకు చాలా దగ్గర అయిపోయాను. అలాంటిది ఇప్పుడు తను ఇలా బిహేవ్ చేస్తుంటే తట్టుకోలేకపోతున్నాను రా. అసలు ఏమైంది? ఏమైందో ఏమో గానీ వదిన అన్నతో చాలా రోజులు మాట్లాడలేదు. ఇన్ని రోజులు మన మధ్యన జరిగింది ఏంటి? ఆ రోజు ఆ టైంకి నీతో ఉండాలనిపించింది, ఈ రోజు వద్దనిపించింది. వెళ్ళిపోతున్నాను. రా అన్న, వెళ్ళిపోదాం అన్న. అరే మేఘ వస్తుందిరా అన్న. రాదన్న వదిన, అందరిలాంటిదేనన్న వదిన కూడానా. గణేష్, మనిషి ఆశపట్టంలో తప్పులేదురా, కానీ ఆ ఆశకి సరిపడా అర్హత కూడా మనలో ఉండాలి. అసలు ఏమైంది? ఇంటెంట్లో బయలుదేరారు, మరి ఎవరికోసం మనం వెతుకుతున్నారా? మేఘ ఏమైనా ఇక్కడికి వచ్చిందమ్మా? మేఘనా? మేఘ ఇక్కడికి ఎందుకు వస్తుంది అంకుల్? ఇప్పుడు చెప్పండి పెద్దాయన, అసలు ఎవరికోసం వెతుకుతున్నారు? నా కూతుర్ని, కూతురు ప్రేమని వెతుక్కుంటూ బయలుదేరాను. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.